เดินทางมา 240 เกือบ 50 โลจากบึงกาฬ มาครับ อย่าว่าบ่มา ติดให้เพิ่นแหน่พ่อ ป้ายเจ้าภาพ ติดทั้งหน้าทั้งนี่เลย แต่หน้านั่งร้านได้บ่ ไปติดตรงไหน ทั้งนี้ตัดต่อ ติด จอลงแค่ได้ แฟลชได้บ่ เออ เอาแฟลชได้มาจอเลย ถ่ายมาแล้ว มันเป็นป้ายคากันบ่ มีห้ามทะเลาะวิวาท โอ้ นี่ สังกะสี เดี๋ยวให้พ่อใหญ่เล็กติดก็ได้ เอาติดใส่สังกะสีหน้าเวทีเอาเนาะ แต่เจ้าภาพอยากขึ้นเทิงเวทีเพิ่นว่า เอามา เอาติดทั้งเวที ติดเลย อยู่ที่หน้าจอ ทั้งหน้าบ่ ทั้งหน้ากะบังอันนี้อีก หน้าแคทวอล์กไหม มันกะบังอัน M150 เออ ฝากไว้ก่อนนะ ไปเอาวิกผู้ใดมาใส่ เป็นไปตัวทีตัวแดนเนาะ ฝนก็เลยมันตกแหม เอ้า พ่ออยู่หม่องปีผมไปนอนเลย ปันหยัง มันหยัง ปานไม่เห็นหยัง ปานเห็นหยัง ฟ้าวเถาะ ฟ้าวปู ฟ้าวแล้วเถาะ สวัสดี 700 ท่านนะครับ 800 ท่านแล้ว สดๆ จากหน้างานวันนี้ แม่ มื้อนี้อยู่อัน อำเภอเมืองหนองบัวลำภูเด้อ เบิ่งฟรี งานบุญแจกข้าวกับบุญกฐินเพิ่น เพิ่นเฮ็ดบุญหาอีพ่ออีแม่เพิ่น เจ้าภาพเพิ่นรวย เจ้าภาพไปเมืองนอกมา เพิ่นว่าไทบ้านว่าเจ้าภาพร่ำ เจ้าภาพรวย ก็เลยจ้างใจเกินร้อย เบิ่งฟรี สอดแจ้ง ตั้งเวทีกันแล้วนะครับ นี่ คอมเมนต์หลายอัน ประธาน สวัสดีย่าน้องไอซ์ครับ แม่นาภาพรครับ แม่แดงหลงทอง แม่น้อยนะจ๊ะ ป้าตุ๋ยน้ำครับ บ่าวนุ่นบ่สำบายครับแม่ เมื่อคืนนี่หนาวสั่นงัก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 ขึ้นมาอีก กรุงเทพฝนตก เมื่อคืนเบิ่งแล้วหลับหนีซ้ำ เพิ่นว่า นายเจ้า คุณย่าน้องไอซ์ หลับปะ หมอลำ โอ้ กฐินบ้านซ้อ 21 มื้ออื่น มื้อวันที่ 1 อยู่วัดพระเจ้าใหญ่ซำสูงกระนวนครับ เอา ภูเวียงตกแล้ว ชัยนาท สิงห์บุรี กะบ่มีฝนตก แชร์ให้แล้ว ขอบคุณครับ หายไวๆ ลังลังลังกะลงแล้วนะ เคียงแต่งตัวน้องนั่งหางเคียง แซ่บนัว คอยแม่นัด มื้อนี้บ่าวนุ่นสิ